Χαίρετε. Φιλέλληνες ὄντες, τέλον ὅτι φιλεῖτε τὰ ελληνικά καὶ τὴν ελληνικὴν γλώτταν. Διὰ δὲ τοῦτο σήμερον διαλεξόμεθα περὶ τοῦ τί φιλεῖς. Ὀψόμεθα δέ ὅτι οἱ παλαιοὶ Ἕλληνες μ᾽ ἔνονται ὀλίγον περὶ τούτων. Διατί; Σκεψώμεθα. Καλεπὸν τὸ μὴ φιλεῖσαι, καλεπὸν δὲ καὶ φιλεῖσαι, καλεπότερον δὲ πάντων ἀπὸ τὴν κανεῖν φιλοῦντα. Βρετανιστὴ λέγομεν I love, οἱ δὲ παλαιοὶ Ἕλληνες ἔχουσιν τέταρα ῥήματα περὶ τούτου. Φιλῶ, ἐρῶ, στέργω, ἀγαπῶ. Ἀρξώμεθα δὲ ἀπὸ τοῦ ράστου αὐτῶν, τοῦ φιλεῖν. Τὸ μὲν οὖν πρῶτον φιλοῦμεν, τέλον ὅτι τοὺς φίλους. Τὸ γὰρ ὄνομα φίλος παράγεται ἀπὸ τοῦ φιλεῖν. Οἱ δὲ φιλόσοφοι λέγουσιν ὅτι οὐ μόνον μεταξὺ ἀνθρώπων οὔπ᾽ ἄρχει φιλία, ἀλλὰ καὶ ἐν παντὶ τῷ κόσμῳ. Οὕτως, παραδείγμῳ τῷ Σενεκὰ, λέγει ὁ Ἐμπεδοκλής· πάντα συμβαίνει φιλῶτε τι καὶ διαιρεῖται νίκη. Ἀπὸ τοῦ φιλεῖν παράγεται καὶ πολλὰ ὀνόματα. Παραδείγμᾳ τῷ Σενεκὰ, ὁ φιλόσοφος φιλείει τὴν σοφίαν. Ὁ φιλόλογος φιλείει τοὺς λόγους, καὶ ὁ φιλομαθής φιλείει τὸ μαθεῖν. Ἄλλο δὲ ρῆμα ἐστι τὸ ἐρᾶν, ὃ παράγεται ἀπὸ τοῦ ἔρωτος. Ὁ δὲ ἔρως μέγιστός ἐστι θεός, ὃς κρατεῖ καὶ τῶν ἀνθρώπων καὶ τῶν ζώων. Οἱ δὲ ἐρῶντες μανικῶς πῶς διαχεῖνται. Ποθοῦσιν γὰρ οὐδὲν ἄλλῳ ἢ συγγενέσθαι τῷ ἐρωμένῳ. Ἴσως καὶ διὰ τοῦτο τὸ ἐρᾶν συντάσσεται τῇ γενικῇ πτώσει, ὥσπερ ἄρχειν, κρατεῖν, βασιλεύειν. Ὁ γὰρ ἄνθρωπος ὡς ἐρά τινος βούλεται ἔχειν τὸν ἐρώμενον ὅλον. Τί δέ λέγουσιν οἱ φιλόσοφοι περὶ τοῦ ἐρᾶν καὶ τοῦ ἔρωτος; Ὁ Πλάτων μάλα ἐπαινεί τὸν ἔρωτα. Λέγει γὰρ ὅτι οὗτος ὁ θεὸς ἄγει τοὺς ἀνθρώπους πρὸς τὸ κάλος καὶ τὸ ἀθάνατον. Οἱ μὲν οὖν ἐγκύμονες κατὰ τὰ σώματα ὄντες πρὸς τὰς γυναῖκας μᾶλλον τρέπονται, καὶ ταῦται ἐρωτικοὶ εἶσιν. Διὰ παιδογενείας ἀθανασίαν καὶ μνήμην καὶ εὐδαιμονίαν ὡς οἴονται αὐτοῖς εἰς τὸν ἔπειτα χρόνον πωριζόμενοι. Οἱ δὲ κατὰ τὴν ψυχήν. Εἶσι γὰρ οὖν οἱ ἐν ταῖς ψυχαῖς κύωσιν ἔτι μᾶλλον ἢ ἐν τοῖς σώμασι. Ἁ ψυχὴ προσῆκει καὶ κυεῖσαι καὶ τεκεῖν. Τί οὖν προσῆκει; Φρόνησιν τε καὶ τὴν ἄλλην ἀρετήν; Ὧν δέ, εἶσιν καὶ οἱ ποιηταὶ πάντες γενναίτορες, καὶ τῶν δημιουργῶν, ὡς οἱ λέγονται, εὑρετικοὶ εἶναι. Περὶ τοῦ ἔρωτος ἐπὶ τοσοῦτον εἰρέσθω. Νῦν δὲ εἴπωμεν περὶ τοῦ στέργειν. Τοῦτο τὸ ρῆμα λέγεται μᾶλλον περὶ παιδίων καὶ γονέων. Οἱ γὰρ γονεῖς στέργουσιν τοὺς παῖδας, καὶ οἱ παῖδες, ὅτε γε μικροὶ εἶσιν, στέργουσιν τοὺς γονέας. Αἱ δ᾽ στοργαὶ ὑπ᾽ ἄρχει καὶ παρὰ τοῖς ζώοις, ὡς διηγεῖται ὁ Αἰλιανὸς περὶ τῶν ἐλεφάντων. Τὰ βρέφη δὲ τὰ νεαρὰ οὐκ ἂν ποτέ αἱ θηκοῦσαι προδοῖεν, ἀλλὰ πιστῶς παρεμένουσι, καὶ τοι τῶν θερόντων ἐγχυμένων, καὶ πρότερον γε τὴν ψυχὴν ἀπολείπωεν ἂν, ἢ τὰ τέκνα. Τὸ δὲ ἔσχατον, περὶ οὗ λέγομεν, ἐστι ἡ ἀγάπη. Τοῦτο τὸ ὄνομα μάλιστα ἐστι Ἰουδαιοχριστιανικόν. Λέγεται γὰρ περὶ τοῦ Θεοῦ, ὡς ἀγαπᾷ τοὺς ἀνθρώπους, καὶ περὶ τῶν ἀνθρώπων, οܝ ἀγαπῶσιν τὸν Θεόν. Ὁ δὲ Παῦλος ὅλον ὕμνον ἔγραψε τῆς ἀγάπης. Ἡ ἀγάπη μακροθυμειῖ καὶ στεύεται. Ἡ ἀγάπη οὐ ζηλοῖ. Ἡ ἀγάπη οὐ περπερεύεται, οὐ φυσιοῦται, οὐκ ἀσχημονεῖ, οὐ ζητεῖ τὰ ἑωτῆς, οὐ παροξύνεται, οὐ λογίζεται τὸ κακόν, οὐ χαίρει τῇ ἀδικίᾳ, συγχαίρει δὲ τῇ ἀληθείᾳ. Πάντα στέγει, πάντα ἐλπίζει, πάντα ὑπομένει. Νῦν ἤδη μένει πίστις, ἐλπὶς, ἀγάπη. Τὰ τρία ταῦτα. Μείζον δὲ τούτων ἡ ἀγάπη. Ὦ Ἄργε, τί φίλη σύ; Ὁ οὖν Ἄργος φιλεῖ τὸν δίσκον. Τίδε φιλεῖτε ὑμεῖς; Τίνος ἐρᾶτε, τίνα ἀγαπᾶτε, τίνα στέργετε; Λέγετε ἡμῖν, εἰ βούλεσθε, ἐν τοῖς κάτω ὑπομνήμασι. Καὶ ἔρωσθε.